feit Senhor 도填 사랑한다는 말임 화내사님 미안해요 근데 나 수연씨가 이렇게 카드까지 써줄 줄 몰랐어요 저거? 고마워요. 나도 사랑해요. 나 대타예요. 할머니가 늘 그리워하고 보고 싶어하는 그런 엄마 자리에 내가 있는 것뿐이에요. 힘들 땐 기대해. 이젠 너 혼자 아냐. 우리 서로 사랑했는데 우리 좀 더 잘해주지 뭐 형수가 끝까지 거짓말할 수밖에 없었던 제일 큰 이유가 어쩌면 형이 아닌가 싶어서. 형을 좋아하고 사랑해서. 돌아갈 수도 없는. 내가. 조금 늦었지만. 이제서야 I love you. 그땐 못했던 말 이제서야 I love you 출근해야 저 늦었어요 어 좀 어때? 괜찮아요 저녁에 다시 올게 억지로 올 필요 없어요 아니 이제 오지 마요 수연씨가 날 보호해줘야 할 의무는 없는 것 같아요 우리 이제 남남이잖아요 저녁에 다시 일게 갈게 잠시 안 먹으면 좋겠어요 잠시 안 먹으면 좋겠어요 너무 잘 먹었거든요 여러분